দেবতার হরজন তৎপরি লক্ষ্য ভ্রষ্ট হল আজি দক্ষ প্রজাপতি। কিন্তু কিন্তু মনত রাখিবি হেরো দেব সমাজ, নাপাহরে নাপাহরে দক্ষ এই তীব্র অপমান। আজি হন্তে হত্তু মোর বন্দ মহাদেব, আছে শত ভক্ত তার এই দক্ষ পড়ে এটি এটিকই সকলকে মই করিম নির্মূল, করিম নির্মূল। ও হরি ও জয় তারকাসুরর, জয় জয় তারকাসুরর, জয় জয় মহা মহাবীরগণর, জয় জয় জয়। নেদেখো কারণ আপনার অবিদে নহয় মূল পরাক্রম, নাম শুনিলে ঈশ্বর দেববন ঐ কম্পমান দেখি হতু অন্য আমার করে পলায়ন, তেনে দৈত্য রাগত শুনে আহি বন্ধুবর কন্তে কর উত্তেজনা ভগবতী নই, উন্মাদে করির আয়োজন বিপদ মিলিব ভাইকত,
আগে তরু চিন্তা করি পথে জম পথে জম উপযুক্ত করিছে বিচার কিন্তু আজি লাঞ্ছিত হলো মহা শিবৰ হাতত হেয় জ্ঞান কৰি ৰাজপ্ৰসাদত মোক অপমান কৰিলে ভিকন তথাপিতো মহাৰাজ শিৱ মোৰ অতিকৈ আপোন আলাসৰ লাৰু মোৰ সতি তনয়া যিজনৰ চৰণত কৰিলোঁ অৰ্পণ সেইজনক কিদৰে কৰিম বৰ্জন নকৰিবা নকৰিবা শিৱৰ নাম উচ্চাৰণ পিতৃতুল্য শহুৰক সন্মান জনোৱাটো দূৰৰে কথা অপমান কৰি হাঁহি হাঁহি গুচি গ'ল দেৱ সমাজত মহাৰাজ যদিও অপমান কৰিলে বিস্তৰ তথাপিতো নিষ্কন্যা সতি কুঁৱৰী ক্ষমা কৰক শংকৰক নিজ জোহাই বুলি ক্ষমা কৰক সৰ্বদুখ তেওঁ বহুত সহ্য কৰিলোঁ প্ৰকৃতি বহুত সহ্য কৰিলোঁ আৰু নকৰোঁ শুনা প্ৰকৃতি আজি হন্তে চিহ্ন কৰি মমতাৰ দোল কেৱল শিৱকে নহয় নিজ কন্যা সতীক মই হেলা ৰঙে কৰিলোঁ বৰ্জন স্বামীগুৰু নহয় এনেকুৱা নিষ্ঠুৰ চৰণত ধৰি মই কৰিছোঁ প্ৰাণৰ সতি মোৰ ভৰিৰে মোহাৰি নিদিবা নিদিবা বৰ্জ্যঘাত মাটিৰ বুকুত মাতি থকা মাতৃ হৈ তুমি যোগিনী কন্যাৰ নাই মোৰ তাত অলপো আক্ষেপ কিন্তু মনত ৰাখিবা প্ৰকৃতি নাপাহৰে নাপাহৰে দক্ষ এই তীব্ৰ অপমান শুনা প্ৰকৃতি শিক্ষা দিম মই সেই শিক্ষাৰে শিৱ আছে যত ভক্ত তাৰ এই দক্ষ পুৰীত সকলোৱে স্থান পাব দক্ষৰ অন্ধপুতাহালত এনে কাৰ্য অতি অশুভ মহাৰাজ নিন্দিব জগতে নিচিন্তিব মংগল নিজ দুহিতাত
নারীর কাকুতি হনি কল্পনা মনোর কদাপি তুমি নকরু বিসর্জন, নহও কারো পিতৃময়, নহও কারো স্বামীময়, মই মাতো দৈক্য প্রজাপতি রাজকার্য পালন আর শিব কঙ্গার করাই মোর জীবনের একমাত্র পথ। আতরি যা আতরি যা প্রকৃতি, আতরি যা আতরি যা মোর সন্মুখের পড়া। আপনার সুমধুর গীতর সুরে নির্বাপিত করিলে মোর অন্তরের দাবাগ্নি। নারায়ণ নারায়ণ কি শুনিল, প্রজাপতির অন্তরের দাবাগ্রি জ্বলিছে। ও দেবর্ষী, সোনকালে অন্তরের দাবাগ্রি নির্বাপিত করার উপায় চিন্তা করা। উপায় চিন্তা করছো দেবর্ষী, মাথু কার্যর দ্বারা প্রতিশোধ পুরাব লাগবি। প্রতিশোধ? ও দেবরী, প্রতিশোধ? প্রতিশোধ কার উপর ব্যক্ত করা প্রজাপ? শুনক দেবরী, ও মহান হয়ম্বরের দিনা জগতর ভৈব্য সমাজের আগত নীল সেই ভিক্ষারী শঙ্করে অপমান করে হাহি হাহি গুছি গেল পাগলর দরে। এই অপমানের প্রতিশোধ নোলোয়া পর্যন্ত মই ক্ষান্ত না থাকো দেবর্ষী। কি করিবা দক্ষ প্রজাপ, দয়াহীন মায়াহীন শিবর মনত শত্রু মিত্র নাই কোনো এই বিশাল বিশ্ব। যক্ষ রক্ষ নর দেবতা ব্রাহ্মণ উচ্চ নিজ জাতি ভেদ নকরি আপন ইচ্ছারে ঘুরে শিব হুল পানি। শুনক দেবর্ষী, সমাগত বসন্ত পূর্ণিমার তিথিত অভিনব মহাযজ্ঞ মই করছো আয়োজন। নারায়ণ, আর সেই মহাযজ্ঞর অতিথি নিমন্ত্রণের ভার আপনার করল অর্পণ। কক দেবর্ষী সাদরে করবনে গ্রহণ? তোমার ইচ্ছাত মই নকরু বারণ, আনন্দরে সন্মতি করিলু প্রজা। পিছে মহারাজ কাক কেনেদরে করিম নিমন্ত্রণ? নক দেবর্ষী, মহারাজ বিষ্ণুলোক ব্রহ্মালোক দেবলোক আর সুরলোক চন্দ সূর্য নাগ নর গন্ধর্ব কিন্নর সকলকে নিমন্ত্রণ করব। কিন্তু কিন্তু দেবর্ষী নকরিব নিমন্ত্রণ অতি সহসেই নীল শঙ্কর। তোমার মঙ্গলর কারণে কও এটি কথা শুনা, তলৈক্যর ধন হুন বিভূতির যিজনার নাই কোনো অভিলাষ, জাতি ভেদ ধর্ম ভেদ নাই যিজনের মনত, সেইজনা দেবানীদেব মহাদেবক অবজ্ঞা নকরিবা তুমি ক্ষুদ্র কারণত। বিশ্বর কল্যাণর হকে ত্যাগ করে সুচাত্য অমৃত আপুন্ধ পুরাই করিলে প্রাণ হলাহল বি, সেইজনা নীলকণ্ঠ দেবরু দেবক অপমান করে এনেভাবে হব জানো সম
বহা যজ্ঞ তব এবৰ কি যজ্ঞকর্তা মই নিজেই দৈক্য প্রজাপতি নারায়ণ বিবাদরে যজ্ঞ মোৰ হব সম্পাদিত এই কথা আপনার নহয় বিবেচ্য মাত্র মাত্র স্পষ্টভাবে করক প্রকাশ লবনে নলয় মোৰ যজ্ঞ অতিথি নিমন্ত্রণর ভাগ শিবহীন মহাযজ্ঞ হলে এজন পরিণাম হব কিন্তু অতিকে ভীষণ পরিণাম ও মহারাজ পরিণাম পরিণাম ও মহারাজ পরিণাম পরিণাম ও মহারাজ পরিণাম পরিণাম চিন্তা করে মূর্খই কেবল পরিণাম চিন্তা করে দুর্বলিয়ে কেবল পরিণামর কথা চিন্তা করে এই দৈক্য প্রজাপতিয়ে বিশ্ব ধর্ম নিদিয়ে বিকর্ষ নক দেবর্ষী হিতাকাঙ্ক্ষী হয় যদি মোৰ প্রতিবাদ নকরি পুনৰ শুনক মোৰ মনৰ কামনা প্রতিজ্ঞা করেছো মই তব সন্মুখ নিমন্ত্রণের ভার মই করিলু গ্রহণ কিন্তু ভবিষ্যতে নুদুখিবা মোক নারায়ণ নারায়ণ এটা কথা প্রজাপতি জন্তির ইচ্ছাতে জন্তগুড়ে নারায়ণ হিব কিয় তুমি অকারণে হলা উপস্থিত? নকৰা আক্ষেপ সতী, দুর্বল মন মোৰ অতিকে চঞ্চল, সেইবাবে হল আজি ধ্যান ভগ্ন মোৰ। পৰা নাই বুজিব একোকে কিয় আজি চঞ্চলতা, কোনোৱে যেন কয় মোক কাণে কাণে এৰি যাব হতি মোৰ বহু দূৰলৈ। জন্মান্তরে মই আপনার হুঁয়ারীর চরণ
বসুন্দেৱৰ্ষি জগতৰ কুখল বাতৰি নাৰায়ণ নাৰায়ণ নাই তেনে বিশেষ বাতৰি কৰ্তব্যৰ পালনৰ হেতু ভূমিতি ভুৱন আহি পালো কৈলাস শিখৰ দেৱৰ্ষি দেৱী দেৱভূমিত ভ্ৰমণ বাসনা অকস্মাতে জাগে কি কাৰণ দেৱী কৰ্তব্যৰ পালনৰ হেতু মাজে মাজে দেৱ নাৰায়ণে ভিন্ন ৰূপ হয় অৱতাৰ ময়ো আজি তেনেভাৱে পৰৰ কাৰ্যৰ নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ যজ্ঞৰ প্ৰৱেশিলা আজি কৈলাস শিখো বিনা নিমন্ত্ৰণে কদাপি যাব নোৱাৰা পিতৃৰ গৃহলৈ সামান্য কথা নাই মোৰ কোনো স্পৃহা বিষয় বাসনা নাই মোৰ কোনো মান অপমান মিছাতে নকৰা এখেপ কৈলাস শিখৰ গিৰিমল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিকাৰীয়ে দৰিদ্ৰ শংকৰক যিদিনাই বৰমালা কৰেলা প্ৰদান সিদিনাৰে পৰা তুমি মহাৰত্ন হৈ জিলিকিছা কৌব্ৰ শিখৰত যোৱা যদি তুমি পিতৃৰ গৃহে বিনা নিমন্ত্ৰণে কোনে বাৰু সম্ভাষণ যাচিব তোমাক জানি শুনি শিৱনিন্দা শুনিবৰ বাবে তুমি কৈছা যেতিয়া ইমান হেঁপাহ পাৰিবা অৱশ্যে যাব নাই তাত অলপো আপত্তি চেষ্টা তোমাৰ তেতিয়া কি কৰিবা হতে তেতিয়া ধ্বংস হ'ব দৈত্য
পারিছো বুঝিব সেইভাবে সেইভাবে তোমাক মই বারে বারে কৰিছো বাৰ। যদিহে নোযোৱা তুমি পিতৃৰ গৃহে, শিৱ নিন্দা নপৰে কাণত, দৰিদ্ৰ মহাৰত্ন তুমি থাকা, দৰিদ্ৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজত, আৰু আৰু মোক একোকে নালাগে, তোমাৰ কোমল অভিনৱ হাত মই সাজিলো কইলা। যদি তুমি গুচি যোৱা চিৰদিনলৈ, কাকনো মাতিম মই, কাকনো মাতিম মই হতি হতি বুলি, শুনা হতি, আৰু যেন নকৰিবা দুনাই প্ৰাৰ্থনা, সেইবাবে যদি বিশ্বই কৰে হাহাকাৰ, ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী মোৰ, তথাপিতো প্ৰতিৰোধ কৰিম নিশ্চয়। কনক কমল পাহি শিৱৰ ৰাখিম যতনেৰে জটাত সোমাই, সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিকৰ্য, অখণ্ড বিধিৰ বিধান নিয়তিয়ে দিছে সংকেত, যাবই লাগিব মই, যাবই লাগিব মই পিতৃৰ গৃহলৈ, হলে প্ৰয়োজন তোমাৰে অভাগী হলিয়ে, প্ৰভু তোমাৰে অভাগী হলিয়ে, ফল ফুলে জাতিষ্কাৰ কইলা নিমিষতে নিমিষতে শ্মশানত হব পৰিণত, প্ৰলয়ৰ ৰুদ্ৰ শ্মশান কপাই পুনৰ নাচিব লাগিব এই পগলা শংকৰে, কিন্তু সতী ই অতি ভয়ংকৰ, নহয় নহয় সেইবোৰ কৰা পৰিয়াল শিৱৰ সংসাৰণ মূৰ্তি কৰা পৰিহাল, সতীকে সাৱতী সতীকে সাৱতী বুকুত পাতিছো পুনৰি সোণৰ সংকেত, এনে ভাৱ নিদাৰুণ হয়, এনে ভাৱ নিদাৰুণ হয় নগণ্য যজ্ঞ কিবা হেতু নিষ্প্ৰাণ দিব বিসৰ্জন, শুনা যাগ যজ্ঞ অৰ্চনা বৰ্ধনা নালাগে, লাগে মাথো লাগে মাথো অন্তৰৰ নিৰ্মল ভক্তি, শুনা বাণী তোমাৰ পথ, পাপ তাপ মান অপমান সকলো দূৰ কৰা আছে একোটি উপায়, ভক্তি শুদ্ধ মনে শুদ্ধ চিতে ভজলি দেৱ নাৰায়ণ, ভজো যদি অভয় পদত পাপ তাপ মান অপমান সকলো দূৰ কৰা আছে একোটি, তোমালোকো যাবা সতীৰ লগত,
পতি পিতৃ ঘটিব যেন কিবা বলয় অতি সোনকালে। দেবেন্দ্ৰ, মোৰো একেই হংকাৰ ভাব জাগিছে মনত, ঘটিব যেন পলয় সৃষ্টিত আমাৰ, যজ্ঞতেই ঘটিব পলয় দেখা নাই তাৰ প্ৰতিকাৰ। গহৰাজ দেৱৰাজ, আহক সকলোটি জনাও প্ৰভু, নিশ্চয় ৰাখিব আমাক ভকত বৎসলে। তেন্তে দেৱগণ দেৱৰাজ, নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ নিজ জীৱন। নমো নমো নারায়ণ অগতির গতি, তোমার চরণে প্রভু সহস্র বনতি, তুমি সর্ব পঙ্গং রং হায়াতে গিরি ইয়াতে কৃপান্তমাহ বন্দে
পালো আজি ভক্তবৃন্দক, দেখা পালো দেবেন্দ্রক, উঠা দেবগণ কোৱা দেবেন্দ্র, জগতত এনে কি ঘটিল প্রমাদ, যার বাবে আরাধিলা মোক। না তেন্তে পদ্মপাণী, বিশ্ব ধ্বংস সৃষ্টি বলয় দেখা পাই অতি ওচরতে সংক্ষিপ্ত আজি দেবতা সমাজ, দিয়া প্রভু রক্ষার উপায়। কি কোৱা দেবেন্দ্র, সৃষ্টিতে ঘটিছে প্রলয়, কোৱা মোক ভাঙি পাতি নাই পড়া একোকে বুঝিব। শিবহীন মহাযজ্ঞ দক্ষই করেছে আয়োজন, তিনয়নক উপেক্ষি সকলোতে নিমন্ত্রণ সেই যজ্ঞল। কে কোৱা দেবেন্দ্র, কোৱা মোক ভাঙি পাতি নাই পড়া একোকে বুঝিব। প্রভু দক্ষর দুহিতাহতি পিতৃগৃহে গই শিবনিন্দা শুনিব যেতিয়া পারিব জানো স্থির হয়ে রব সেই সন্ধিক্ষত, হয় যদি কিবা অঘটন রব জানো স্থির হই দেবতী নয়ন, ততার বাঁধন খুলি রুদ্ররূপে তাণ্ডব করিব যেতিয়া নহবনে বিশ্ব ধ্বংস এটি পলকতে। শুনা শুনা দেবগণ, শিবহীন মহাযজ্ঞ কোনোদিন নহয় সফল, ত্রিপুরা যে ক্ষেয় জ্ঞান করে যে যজ্ঞ আরাধিছে, দাম্ভিকী দক্ষয় সময়ত পাব তার উচিত প্রতিফল। তেন্তে দেবগণ চিন্তার নেদেখু কারণ, বলা যাও সকলতে যজ্ঞস্থলী লই দেবতার উপস্থিতি একান্তই প্রয়োজন। যা দেবগণ সময়ত আহিব করিবা সাক্ষাৎ। ভাল প্রভু, শুনা দেবী, বিচিত্র বিশ্বর সহস্র নতুনত্ব সৃষ্টির বাবে ধ্বংসরও হয় প্রয়োজন। চুয়া চুয়া হওয়া সৈন্য মার্গলৈ, জয় তারকাসুর, জয় জয় তারকাসুর, জয় জয় মহাবীরগণ, জয় জয়। দুর্দান্ত প্রতাপী তারকাসুরে সৈন্য প্রবেশী স্বর্গপুরী প্রলয়র করেছে সূচনা, ইন্দ্রহমে দেবগণর মিলিব দুর্দর্শা, স্বপ্নবেশে বনে বনে দেবগণে করিব বুদনে, কার্হি লব তারকে স্বর্গরে রাজসিংহাসন। বুঝিল প্রভু, দুর্দান্ত তারকক বধিবর বাবে শক্তি নাই দেব সমাজত, কিন্তু প্রভু দক্ষর মহাযজ্ঞর লগত কি সম্বন্ধ আছে তারকাসুর? শুনা, বিশ্বত রাখি তারকাকে বধিবর বাবে জন্মা নাই এতিয়াও কোনো দেবসেনা, শিবর ঔরখত পুত্র জন্ম লভিব যেতিয়াই তেতিয়াকে মিলিব তারকার মরণ। কিন্তু দেবরেখী প্রভু, এই জন্মতে সতীয়ে গর্ভধারণ নকলে কদাপি, নবজন্মর হেতু নবজন্ম ধরিব সতীয়ে, মায়া পাখে শঙ্করক বাঁধিব দুনাই, পদ পার্বতীর যেতিয়াই মিলিব অপূর্ব মিলন তেতিয়াই জন্ম লব কার্তিক কুমারে, তারকাকে বধিবর হেতু আর ইয়ার নিমিত্তে অতি প্রয়োজন মহাশ।
সতী দক্ষ তনয়ারী দেহ বুঝিলো প্রভু নাই আর মনত সংশয় ইচ্ছা মই তুমি ভগবান ইচ্ছা পূর্ণ হবই তোমার বারো প্রভু উভয়কে প্রণাম জনাই এই নিক কিন্নারদে মাগিছো যোৱা দেৱৰিখি দেবী আমিও যাও নিষ্কর্তব্যত সমগ্রহর প্রস্তুত হয়ে আছে ভাগে ভাগে মাত্র অপেক্ষা করছো তব আদেশর ভাবে সকলি মনে নয়না পাতি আজীবন তিষ্ঠ জ্ঞান করার পরিণাম লম্বাল দরে ইন্দর ইন্দর ইন্দ্রী Ha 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 ha
লাগে আছে মন কর্তব্য আমি মন আরম্ভণির পূর্বে মূর প্রধান রাজ্য প্রভু ব্রহ্মা দেব তুষ্ট করি লবিল অম তত্ত্ব তার পাশে হেতু তার পাশ পূর্ণ করে দেখলাম তানপর বিক্রম কিমান শুন বৃন্দ বন্ধুবর আর সেনাপতি নাহু মানে উলতিতু নয় রাজ্য তদার করব সাবধানে রাখিবা নগর স্বর্গ পারিজাত নন্দর বন বিরাগিত তৈ আনন্দ মনে ও নদী পলমে প্রবিখিত নন্দ ভিতর আরে হিমা
সকল এতিয়া যজ্ঞৰ কাম আৰম্ভ কৰক।